ายสบายดีพี่น้องเบิดสู่ผู้สู่คน กินบ่บัดนี้ ป้อนได้บ่ สบายดีพี่น้อง สบายดีพี่น้อง กินข้าว สบายดี สบายดีพี่น้องเบิดสู่ผู้สู่คน ว่าโดนแล้วเนาะบ่ได้มาลงคลิป โดน บ่ได้หาอยู่หากินเลยพี่น้องเอ้ย อันสุขภาพบ่ร่างกายเลย สุขภาพบ่ สุขภาพบ่แข็งแรงเลยพี่น้องเอ้ย อายุหลายแล้ว แก่โตไปแล้วก็เป็นนั่นเป็นนี่แล้วบัดนี้ก็ร่างกายบ่แข็งแรง สำหรับใกล้ๆกัน เสียงรถดังเนาะ โอ้ อยู่แคมทาง เออ กำลังกินข้าวเช้าอยู่ตอนนี้ แม่เพิ่นกินแล้วบ่กุ้งกินบ่ได้ ก็พอดีมื้อนี้สามิงเพิ่นสิพาไปโรงหมอ ไปคลินิกเนาะ ไปกวดอยู่คลินิก ไปคลินิกใหญ่ ก็พอดีบ่กุ้งป่วย แม่น บ่สำบายเลยพี่น้องเอ้ย เป็นอันนั้น นี่ใช่อันนั้นนะจ๊ะ นะฮะ เขาไว้ในกระเป๋าเขาอยู่บ่ กระเป๋า ตาเหลือก ก็ย่ำกลับมาก็ได้ เห็นมัน เสียงรถมันดัง ย่ำกลับมาใกล้ๆกันก็ได้ โอเคอะ มันบ่ได้ยิน เป็นโรคกระเพาะ ไปกวดแล้ว อันกระเพาะ กระเพาะบา เป็นแผลในกระเพาะเขาเด้ กระเพาะปลาเนี่ยเป็นจุดเซา เนาะ กวดอยู่โรงหมอบ้านเฮานี่แหละ อยู่พลาน แล้วก็กินยามาได้ประมาณอาทิตย์หนึ่ง แล้วก็บัดนี้เพิ่นแนะนำให้ไปกวดอยู่คลินิกใหญ่อยู่ดงเห็นหั้นนะ หรือว่าไปสวรรค์เลยก็ได้ แต่ว่ามันไกล แต่สิไปกวดเบิ่งอยู่คลินิกใหญ่อยู่ดงเห็นนี่เบิ่งก่อน ว่าเป็นจังใด ตาเหลือกหมดเนาะพี่น้อง แม่น กระเพาะบาด หรือว่าเป็นแผลในกระเพาะ แต่ว่าสังเกตตาบ่กุ้งพี่น้อง เหลืองแฮง เหลืองบ่ เหลือง เหลือง ตาเหลืองพี่น้องเอ้ย ตาเหลือง ตาเหลือง แล้วก็กระโตเหลือง มาหน้าเหลือง และย่านมีโรคอื่นแทรกซ้อนหั้นนะ ซาเข้าไปเสิร์ชเบิ่งในอัน Google เขาว่าตาเหลืองพวกอันนี้ส่วนหลายจะเป็นโรคตับ เพราะว่า เกี่ยวกับตับนะ อันพ่อเฒ่าเพิ่นก็ยังบ่ดีซ้ำ พ่อสามิงเป็น เป็นตับอักเสบ เป็นตับอักเสบ กระเพาะ แล้วก็เป็นเนื้องอกตับ โอ้ย หลายอย่าง อาการเดียวกับเฮานั่นมันตาเหลืองอะนะ ใกล้เคียงกัน เลยว่าคิดย้านว่าเป็นตับเป็นหยังบ่ เลยจะไปกวดเพิ่มเติมอีก แต่ว่าแน่นอนแล้วกระเพาะบาดนี่ 100 เปอร์เซ็นต์ บ่กุ้งกินหยังบ่ได้พี่น้องเอ้ย มานั่งเห็นแม่กินก็เกือบแล้ว เกือบกินบ่ได้ หิวว่ะ คาวเบิด เป็นพวกสัตว์เนื้อสัตว์ กินได้แต่อันข้าวเจ้า กับใส่อัน ใส่แม็กกี้ แม็กกี้ คันว่าซี้นก็เป็นซี้นอันซี้นแห้งอะนะ ซี้นหมูแห้งๆ กินได้อยู่ แล้วก็ข้าวจี่ พวกหน่อไม้ น้ำหนักก็ลงคู่มื้อเลยเนาะ น้ำหนักลง 7 โล อาทิตย์เดียว กวดมื้อนี้เนาะ ว่า มื้อละโลอะ แม่ก็บ่มีเงินจะซอยกันลูกเอ้ย ว่าเลยไปกวดมื้อนี้แล้วว่าสิเป็นจังใดก็ไปเบิ่งกันเลยพี่น้อง บ่กุ้งก็บ่ลงคลิปเลย ก็เลยว่าจะถ่ายคลิปนี้ไว้เป็นอัน เอาไว้เบิ่ง ถ่ายไว้เบิ่ง วางยาให้นะ กวดเห็นแล้วก็วางยาให้นะ เป็นไรคะแนนมันดี อ่ะพี่น้อง เว้าหลายยายห่างเนี่ยมันสิฝนสิตกห่ำก่อน ครึ้มฝนอยู่ตอนนี้สมมุติ เฮาสิขี่รถจักรไปได้ มันไวกว่าเนาะ เพราะว่าขี่รถโดยสารมันก็แพงแน่ แล้วก็ยุ่งยากแน่นะ ขี่รถจักรไปมันไปไวมาไวสะดวก โอเคพี่น้อง ไป ไปพ้อกันอยู่ คลินิก อยู่คลินิก แม่นอนขับลูกเอ้ย ยังมันเมื่อย มันขับบ่ได้เนาะ เฮาอยู่แหละครับ ปล่อยเซาไป ไปบัดนี้เดินทางไกลเติบ แต่ก็บ่มั่นใจว่าจักกิโลนะ เพื่อฮอด ก็น่าจะหลายสิบกิโลอยู่ ไป ให้สมิงเป็นคนขับ บ่กุ้งมันเพลียๆ ไปหน่อย เมื่อยๆ เพลียๆ ย่านวูบ เปลี่ยนแผนเลยพี่น้องเอ้ย ตอนนี้ก็ โฮงหมอดงเห็นบัดนี้ มาโฮงหมอใหญ่ ทีแรกว่าสิไปคลินิก แต่ว่าผ่านมาแล้วคลินิกเพิ่นน่าจะบ่ได้เปิด ก็เลยมาโฮงหมอเลย แม่น เข้ามาโฮงหมอเลยก็ได้ สบายดี สวัสดีพี่น้อง มานั่งถ่าก่อน ไปถามเพิ่นว่าบ่าย 2 โมง 2 โมง เพราะว่า หามาฮอดแล้ว พักเที่ยง อันนั้นเพิ่นกินข้าว ถ่าอีกจักหน่อย เพิ่นเข้าการจั่งมากวด ก็สิกวดอันครบวงจรเลย กวดเบิ่งทุกอย่างเลย เมื่อยบ่ขับรถ มึนแขนหน่อยนึง บ่อยากกินข้าวบ่ เที่ยงบ่ เที่ยงอะมาฮอดเนาะ 11 12 โมง 12 โมงครึ่ง อีกชั่วโมงครึ่ง พอดี นั่งพักผ่อนก่อน นั่งเล่นก่อน กินหยังบ่ได้ พอดีขี่รถมา เจ้าโตนคุมตึ๊กตึ๊กอยู่ในท้อง มันจะทอนเนาะ ทางมันก็บ่อยากดีปานใดเนาะ ทาง ช่วงนี้เขาเจ้าแปลงทางอยู่ ทางบ่ดี ทางบ้านเฮาเคยเห็นเป็นคุมเป็นบ่อ เบิ่งตาจ้ะบ่ เหลืองบ่ เหลือง ย่าน ยังแว่นเบิ่งเองยังคิดย่านเลย ตาเหลือง ย่านเฮ็ดเป็นตับเป็นหยังหั้นนะ หลายอย่าง แม่นแหละ เพราะว่าอันเป็นแผลในกระเพาะนี่ก็ยังว่าหนักหน่วงแล้ว แต่ว่ายังพอแฮงแล้ว รักษายาก ปัวยาก ยังเป็นตับเป็นหยังเพิ่มอีก โอ้ แล้วเลย คือสิบ่รอดเลยพี่น้องเอ้ย บ่รอดแล้ว ก็เป็นหลายอย่าง ถ้าอย่างเดียวยังพอแฮงเลย เอ้ย ว่าเฮือนหลังหนึ่งสิเป็นหมดสองเนาะ บ่ฮู้แล้ว พ่อเฒ่าก็ยังบ่ทันดี ซ้ำยังนอนอยู่ จักสิดีจักสิหยังเลยพี่น้องเอ้ย เบิ่งไป ซ้ำเด็กน้อยเด้อนะ ความน้อยเนาะ น้ำหนักแล้วก็ชั่วโมง 30 บ่ 30 ปลายเนาะ ประมาณนั้น 30 ปลาย จากคนน้ำหนัก 60 เดี๋ยวนี้ก็ลุกไปเข้าห้องน้ำเองก็บ่ได้ ได้ใส่แพมเพิร์ส ว่าสิถ่ายคลิปถ่ายหยังเพิ่น เพิ่นก็บ่อยากให้เห็นตอน ตอนดูบ่ดีอะนะ เพิ่นมักความงามนะ เพิ่น เพิ่นบ่อยากให้คนอื่นเห็นตอนสภาพแบบทรุดโทรมอะนะ ทรุดโทรม เพิ่นก็เลยบ่ได้ถ่ายคลิปเก่า ก็ลบถิ่มเลยเนาะ ถ่ายคลิปชุดก่อนยังบอกว่าลบถิ่มแล้ว และถ้าเพิ่นเข้าการ เดี๋ยวพ้อกันใหม่ ผมใครแต่ฝนบ่ตกเนาะ ครึ้มเลยเด้อ จักมันสิตกตอนไหนเด้อ ข้อยเบิ่งเช้านี่หั่น บ่าย 2 โมงก็พอดี เฮามาฮอดก่อน แค่นี้คันว่าตกกะเนาะ เบิ่งนะ ให้รถเขาจอด ก็หลายเลยนะคนเนาะ ถ้าเบิ่งจังนั้นเนาะ บ่าวกุ้งเพิ่นก็กินขนมปังฮองท้อง เพิ่นว่าเริ่มหิวข้าวแล้ว แต่ก็กินอย่างอื่นก็มันเต็มท้องแล้ว กินอย่างอื่นบ่ได้ดอก อยู่เฮือนก็กินได้แต่ข้าวเจ้า แล้วก็เหยาะเมื่อกี้ใส่ นั่นแหละ แม่สัตว์มันคาวเบิด กินบ่ได้ ได้กินอันนี้แหละของเขา นี่สินะ ตอนนี้ก็ 1 โมงแล้วนะ เดี๋ยวนะอีกชั่วโมงหนึ่งนะ ประมาณชั่วโมงหนึ่งนี่เพิ่นก็เข้าเวียกเพิ่น ก็กวด เฮากวดอยู่บ้านเนี่ยก็กินยามาได้อาทิตย์หนึ่งแล้วเนาะ แม่น แล้วก็มากวดมื้อนี้นะ อยากฮู้ว่าอันหยังกระเพาะบาดนั้น เป็นแผลในกระเพาะนะ มันดีขึ้นบ่ หรือว่าเป็นแฮงกว่าเก่าอะนะ อยากรู้จักว่าถ้าว่าเป็นแฮงกว่าเก่า เฮาก็จะได้อันเปลี่ยนยา แม่นเนาะ เปลี่ยนยา แล้วก็หายาตัวที่มันแฮงขึ้น ถ้าว่ามันดีขึ้นก็แสดงว่าโอเค เฮากินยาถืกแล้วเนาะ แล้วก็จะมาเบิ่งอีกว่ามันมีโรคอื่นแทรกซ้อนเข้ามาบ่นะ สิ่งที่บ่าวกุ้งย้านตอนนี้ก็คือย้านเป็นอันตับ ตับบีบบ่นี่นะ เพราะว่าอาการตาเหลืองตัวเหลืองนี่ ส่วนใหญ่มันจะเกิดมาจากตับกะบีนี่แหละหลักๆ กะ แล้วก็ขอบ่ให้เป็นแล้วกัน เป็นอาการของกระเพาะแล้วกันเนาะ แม่น ผลแบบข้างเคียงเนาะ แล้วก็เทียบใส่กับหว่างสองสามมื้อก่อนนะ มันจะเจ็บแฮงกว่านี้ไปหน่อย เจ็บ แล้วก็ออกฮ้อน ออกฮ้อน กินเข้าไปก็มันแบบขุ่นท้อง แล้วก็กุ้ยกุ้ย คันบ่กินก็เจ็บ กินก็เจ็บ คือว่า มาหว่างนี้นี่ หว่างมื้อสองมื้อนี่ รู้สึกว่าอาการไข้ๆ แน่ เบาขึ้น แล้วก็นั่นแหละ จึงสิมากวดเบิ่งอยู่โรงหมอ โรงหมอใหญ่ ว่าอาการดีขึ้นบ่ หรือว่าเป็นจั่งใด ก็ได้ฮู้มื้อนี้แหละ ถ้าว่าบ่มีโรคอื่นแทรกซ้อนเข้ามาก็ดีเนาะ ดีแล้ว ดีหลาย ถ้าว่ามีโรคอื่นแทรกซ้อนเข้ามาก็ยอมรับตามสภาพ ร่างกายเฮาบ่แข็งแรงแล้ว แก่โตไปแล้วก็เป็นไปแล้ว มีโรคอื่นแทรกซ้อน ถ้าบ่มีก็ดี มาห้องเบอร์ 7 พาบ่าวกุ้งมากวดเลือดพี่น้อง อันนี้กวดตับกวดอะไรครับ อันนี้กวดเลือดนี่ได้บ่ ว่ากวดเบิ่งตับเบิ่ง กวดเบิ่งตับ โดย เหนียวแล้ว กินยามาเป็นไข้แน่แล้ว หันมาเคยเป็นบ่ ฉันด้วยตับขาดแล้ว คือฉันด้วยตับบ่ ปวดฉี่อยู่บ่ล่ะ ปวดฉี่มันก็บ่เห็น นี่เขาเบิ่งตับจังเลยสิแม่น ฉันด้วยตับหลายกว่า กินกุ้งดิบปลาดิบ 10 ปีขึ้นหลัง อ๋อ เคยกินมากิน เปื่อยขาดเลยจ้ะ 10 กว่าปี เรากินแต่กี้ได้พ่อแม่พากิน จ้ำแจ่วปลาซิว จ้ำแจ่ว กินลาบปลาดิบ แต่สมัยยังน้อย อันนี้ก็เบิ่งอันนี้เคยดู แต่ตับเจ้าบ่ได้ใหญ่บ่ได้นั่น ปกติอยู่ แต่ว่ามันมีเส้น เส้นอะไร เบิ่งกระเพาะ เพราะว่าเป็นกระเพาะบาดที่มันก็ดีเลย ดีครับ สำเร็จแล้ว กระเพาะบาด กระเพาะจะบาดจะต้องถ่ายดำ อันนี้บ่ได้ถ่ายดำแม่นบ่ เออ บ่ได้ถ่ายดำ ออกมาแต่ห้องกวดแล้ว เดี๋ยวได้โยมได้ยามากิน มีโรคใหม่มาเพิ่มเลย กระเพาะนะ จากที่มันบาดมันก็ดีขึ้น กระเพาะนะดีขึ้นหลายแล้ว แต่ก็ยังมีแผลในกระเพาะอยู่ แต่ก็ถือว่าใกล้จะดีแล้วแหละ แค่มีกรด 80 90 เปอร์เซ็นต์ แค่มีกรด ในกระเพาะ มีแก๊สในกระเพาะเล็กน้อย แต่ว่าปัญหาที่สองพี่น้องเอ้ย มันอาจจะเป็น สารใบไม้ในตับ สารใบไม้ในตับ อาจจะเป็นเรียกว่าไวรัสตับ ต้องได้เอาอิหยัง อาจม เพิ่นบอกให้เอาอาจม เพิ่นให้เอาอาจมมากวดอีกสามเทื่อ เทื่อที่หนึ่ง เทื่อที่สอง เทื่อที่สาม สามเทื่อ แล้วก็มาลุ้นกันเบิ่งว่าเป็นตับหรือบ่ ถ้าว่าเป็นโรคตับนี่มันปัวยาก คันสิเว้าแล้วก็คันเป็นแล้วก็มีแต่รอตายนั่นแหละ แม่น เอ้อ เศร้าหน่อยหนึ่ง ตอนนี้เนาะ เป็นกระเพาะยังซ้ำหนึ่ง เป็นแบบนี้ว่าแล้วก็ใส่ท่อ นั่นแหละเขาสงสัยอยู่ เอ้า ตาเหลือง ตัวเหลือง มีแต่อย่างเดียวเท่านั้น ถ้าเป็นตับเสร็จแล้วแหละ ตับมันยากเลย สิมาดุอยู่ห้องหมอเลย นี่คือเฮากวดอาจม มากวดอยู่บ้านก็ได้บ่ พอสามิงเพิ่นก็ยังบ่ดี ถ้าเดี๋ยวนี้เป็นตับสุดก่อน โอ้ย ยังเป็นเท่านี้อยู่ ไปกวดหลายบ่อน เพิ่นเอายากระเพาะแล้วก็ยาบำรุงตับให้เนาะ กวดทั้งสองอย่างนะ แต่ว่าก็ยังบ่แน่นอน ยังบ่ 100 เปอร์เซ็นต์ว่าเป็นตับหรือบ่ ต้องได้เอาอัน อาจม มากวดเพื่อความแน่นอนสามเทื่อ อีกสามเทื่อ ถึงจะได้ฮู้ผลว่าเป็นหยังกันแท้ แต่เพิ่นกวดเบิ่งนะ กะตับกะงามดีกะงาม แต่ว่ามีโอกาสเสี่ยงสูงที่จะเป็นตับ ใบไม้ในตับ หรือว่า ใบไม้ในตับ ไวรัสตับ เครียด มันซีเรียสกว่าเดิม ยังเครียดกว่าเก่าอีก ที่เดิมเป็นกระเพาะก็เป็นกระเพาะก็ คือสามิงเองก็เคยเป็นกระเพาะแหละ แต่ก็ปัวก็ดี จะคิดอยู่ฮอดมื้อใด แต่โรคตับนี่มันปัวยาก แค่อาทิตย์เดียวน้ำหนักลงไป 6 โล มื้อไล่เฉลี่ยตกใส่มื้อละโล น้ำหนักลง แบบนี้สิอยู่ฮอดเท่าใดจักมื้อเลยพี่น้อง เอ้า ยังไงก็สู้กันต่อกันไป มากวดมันอีกสามเทื่อ ยังมีความหวังอยู่นะ ยังมีความหวังอยู่ โอเค ยังไงก็เดี๋ยวจะหายมหายา เมื่อนี่ก็หายมหายากินก่อน แล้วก็มื้ออื่นก็จะได้เอาอันนั้นมากวดแต่เช้า เพิ่นว่ามาบ่ให้กาย 10 โมง เพราะว่าคันกาย 10 โมงแล้วมันจะบ่แน่นอนเด้ มันจะพยาธิ มันจะ มันจะตายเนาะ ตาย อยู่ได้บ่ มาฮอดห้องหมอก่อน 10 โมง นี่บ่ให้กินข้าวกินน้ำเนาะ ไม่ เห็นบ่ กินน้ำ ก่อนไปอ่ะ แล้วกดเอา อ่ะ สิได้พากันเมือแล้วบัดนี้ สิได้กลับกันไปแล้ว 3 โมง 4 โมง มาแต่เช้าจนค่ำ แล้วก็จะได้ขอลาไปก่อนเด้อพี่น้องเด้อ ขอขอบคุณหลายๆ พี่น้องที่ติดตามรับชมครอบครัวบ่าวกุ้งมาตลอด ขอบคุณหลายๆ พี่น้อง คลิปหน้าพ้อกันใหม่